ރިކާޑިއޯން މިރޭ ކުޅޭ ޓީމް. މިރޭ ރިކާޑިއޯން ކުޅޭނެ. ފޯނު ފެންނާނެ. ރޭޑިއޯ ވެސް ފެންނާނެ. އޮފް މޯލްޑިވްސް ކަޕްގަ މިރޭ ގްރައުންޑް 2ގަ ފުރަތަމަ މެޗުގަ ބައްދަލުކުރަނީ ގްރޫޕް ޑީގެ ދެ ޓީމް ކަމަށްވާ އެފްއެސްއެމް އަދި މޯލްޑިވިއަން. މިރޭ ގްރައުންޑް 2ގަ ކުޅެވިގެންދާ ދެވަނަ މެޗަކީ ވެސް ގްރޫޕް ޑީގެ މެޗެއް. މި ގްރޫޕްގަ ހިމެނެނީ މޯލްޑިވިއަންއާ އެފްއެސްއެމްގެ އިތުރުން ޕްރިޒަން ކްލަބާ ފެނަކަ. މިއަހަރުގެ ކްލަބް މޯލްޑިވްސް ކަޕް ރޭގަ ފެށިފަ މިވަނީ. މިގަޑީގަ ގްރައުންޑް 1ގަ ސްޓެލްކޯއާ އެޗްޑީސީ ވާދަކުރާނެ. ދެ ޓީމު ވެސް ފޮޓޯއަކަށް ހުއްޓިލަނީ. އަދި ކްލަބް މޯލްޑިވްސް ކަޕް 2025 ސީޒަނަށް ބަލާއިރުގަ މި ސީޒަންގެ ތިން މުބާރާތެއް މިވަގުތު ނިމިފަވަނީ. އޭގެ ތެރޭގަ ކިންގްސް ކަޕާ، 1830 ކްލެސިކްސް އަދި 1830 މުބާރާތް ވަނީ ނިމިފަ. މިހާރު ކުރިއަށް މިދަނީ ކްލަބް މޯލްޑިވްސް ކަޕް ސީޒަންގެ ތެރޭގަ ކްލަބް މޯލްޑިވްސްގެ ރަސްމީ މުބާރާތް އަދި އޭގެ އިތުރުން ކްލެސިކް މުބާރާތުގެ ސެމީ ފައިނަލް މެޗްތައް މިވަގުތު މިވަނީ ސެމީ ފައިނަލް މެޗްތަކާ ހަމަޔަށް އާދެވިފަ. މިރޭ މި ކުޅެނީ ކްލަބް މޯލްޑިވްސް ކަޕް 2025ގެ މެޗެއް. ކުޅުން ފެށީ އެފްއެސްއެމް. އެފްއެސްއެމްގެ ކުޅުންތެރިޔާ ނާފިއު. ފަހަތުން ޓީމު ކުޅުންތެރިކަން ކޮންޓްރޯލް ކޮށްލާފަ ތިރިތިރިން މި ޖައްސައި ނާފިއު. ނާފިއު މޯލްޑިވިއަން ހާފް ތެރެއިން ކުރިއަށް ދާން މަސައްކަތް ކުރަނީ. މޯލްޑިވިއަން ހާފް ތެރެއިން ކައިރިން ކުޅުންތެރިޔަކަށް ނައްޓާ ކުރިއަށް ދާން ތެރޭ މޯލްޑިވިއަން ކުޅުންތެރިޔާ ބޯޅަ އަތުލާފަ 61ން އެއީ. އަދި 63. އިސްމާއިލް އަޙްމަދު ބޯޅަ ހިފައިގެން ކުރިއަށް ދާން ތެރޭގަ އިސްމާއިލް އަޙްމަދު ކުރި ކުށަކާ ގުޅިގެން ޖެހުމެއް ލިބުމެއް. ދެފައި ޖެހުން ކުރިއަށް ފޮނުވާލަނީ ލޫތު. މިފަހަރު މޯލްޑިވިއަން ކުޅުންތެރިޔާ ކޮންޓްރޯލް ކޮށްލާ ޖޯޒީ ނަމްބަރު 7 އެއީ ނަދާދް. ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަރު އޭރިއާ ތެރެއިން ދިފާއު ކުރި. ކޯނަރަކަށް ބޯޅަ ބޭރުވި. އިސްމާއިލް ކޯނަރ ނަގައިދިނީ މޯލްޑިވިއަން. އިސްމާއިލް ނަގައިދިން ކޯނަރު އަރިމަތިން ބޭރަށް މިދިޔައީ. ނާފިއު. ލޫތު. އެތެރެއިން ކުރިއަށް ފޮނުވާލަން މަސައްކަތް، ބޯޅަ ކާރު ކުޅުންތެރި ގައިގަ ޖެހިފަ ބޭރަށް ދިޔައީ. އެފްއެސްއެމް ކުޅުންތެރި ލޫތަށް ފަހަތަށް މިދިނީ. އެފްއެސްއެމްގެ ހާފްގެ ތެރެއިން ލޫތު ކޮންޓްރޯލް ކޮށްލާ. މޯލްޑިވިއަންގެ ހާފްގެ ތެރެއިން ގޮސް ތިރިތިރިން ހުސްކޮށްލާ ޖައްސާލި ބޯޅަ ފަހަރު އޭރިއާ ތެރެއިން. މޯލްޑިވިއަންގެ ކުޅުންތެރިޔާ ދިފާއުކުރި އޭރިއާ ބޭރުން. އިސްމާއިލަށް. އިސްމާއިލް ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ ފަހަރު ލޫތު ގައިގަ ޖެހިފަ ކިކިންނަކަށް ބޭރަށް މިދިޔައީ. އިސްމާއިލް. މޯލްޑިވިއަން ކުޅުންތެރިން އިސްމާއިލް ކޮންޓްރޯލް ކޮށްލާ މެދުތެރެއިން ތިރިތިރިން މި ޖައްސާލީ ޓީމުގެ ކުޅުންތެރިން ދާދޭނަ ފަހަތުން އިސްމާއިލް. އިސްމާއިލް. މުހައްމަދު ގޮވާލި، މުހައްމަދު ދޭކަށް ނޫޅެ ކުރިއަށް ޖައްސާލީ ޓީމުގެ ކުޅުންތެރިއަކަށް ބޯޅަ ގެއްލިއްޖެ މިފަހަރު. ޖާޒީ ނަމްބަރު 19 ކުރިއަށް ފޮނުވާލީ ވަރަށް ހުޝިޔާރު. ކީޕަރު ވެއްޓިގެންފަ ބޯޅަ ދިފާއު ކުރެވޭތޯ މަސައްކަތް ކުރި އަދި ފޮނުވާލި ލެއްވެސް ހިތްގައިމު ގޯލާ އަމާޒުން އަރިމަތިން ބޭރަށް ދިޔަ. ޖާޒީ ނަމްބަރު 19 ކުރިއަށް ފޮނުވާލީ މުހައްމަދު އަބްދުﷲ. ލޫތު. ފަހަތުން ނާފިއު. ލޫތު. ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ ނާފިއު ފަހަރު ބޯޅަ. ނާފިއު އެންނުން އެއީ ޖާޒީ ނަމްބަރު 21. ޖުމާން. ނާފިއު. އޭނަ ލޫތަށް ދޭން މަސައްކަތް ކުރި ބޯޅަ ތަންކޮޅެއް ކުރިއަށް ޖައްސާލަން ބޭރަށް މިދިޔައީ. މޯލްޑިވިއަންގެ ކުޅުންތެރިޔާ އިސްމާއިލް. ނަދާދަ. އޭނަ މުހައްމަދު އަބްދުﷲ. ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ދާން ތެރޭގަ މިފަހަރު ފަހަތަށް ފައިބާ އެފްއެސްއެމްގެ ކުޅުންތެރިން ބޯޅަ ދިފާއު ކުރެވޭތޯ މަސައްކަތް ކުރި އެތަނުން މުހައްމަދު އަތުން ބޯޅަ ބޭރުވި. ޖުމާން. ފަހަތުން ލޫތު. ފަހަތުން ޖުމާން. ލޫތު ފުންނާބުން ކުރިއަށް ޖައްސާ މަސައްކަތް ކުރި ބޯޅަ އިސްމާއިލް އަތާ ނަދާދަ، ނަދާދަ ކޮންޓްރޯލް ކޮށްލާފަ ގޮސް އެފްއެސްއެމްގެ ހާފްގެ ތެރެއިން ޖަހަ ޖަހާ އޮއްވާ، އިސްމާއިލް ޖަހަ ޖަހާ އޮއްވާ ފަހަތަށް އައި ކުޅުންތެރިޔާ ވެއްޓިގެންފަ ނާފިއު ކަމަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ ކޯނަރަކަށް ބޯޅަ. އަދި ކޯނަރ ނަގާ ހިސާބުން ބޯޅަ ބޭރަށް މިދިޔައީ. ކުރިއަށް ފޮނުވާލި ބޯޅަ އޭރިއާ ތެރޭ މިފަހަރު އެފްއެސްއެމްގެ ކުޅުންތެރިޔާ ދިފާއުކޮށް ބޯޅަ ބޭރުކޮށްލި. މޯލްޑިވިއަންގެ ކުޅުންތެރިޔާ ކޮންޓްރޯލް ކޮށްލާފަ. ޖާޒީ ނަމްބަރު 19 އޭނަ ކަނަޓާ އޭރިއާ ތެރޭ ފޮނުވާލި ބޯޅަ. ޖާޒީ ނަމްބަރު 7 ނަދާލް ކުރިއަށް ފޮނުވާލީ. ގޯލް ތެރެއަށް ވައްދާލައިގެން. އަދި މޯލްޑިވިއަނުން ފުރަތަމަ ލަނޑު މި ޖެހީ އިބްރާހިމް ނަދާލް. އަދި މިހާރު ނަތީޖާއަކީ މޯލްޑިވިއަން 1، އެފްއެސްއެމްއަކަށް ލަނޑު ޖެހޭ. ނާފިއު. ކުރީގެ ބޯޅަ ހުސެން ޖުމާން ކޮންޓްރޯލް ކޮށްލާ ފަހަތުން ލޫތު. މޯލްޑިވިއަންގެ ހާފްގެ ތެރެއިން ލޫތު ކޮންޓްރޯލް ކޮށްލާފަ. ފާތުން ޖައްސާލި ކީޕަރަށް، ޓީމް ކީޕަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ އަރިމަތިން ބޭރަށް މިދިޔައީ. ފުރަތަމަ ހާފުން ބާކީ 13 މިނިޓް. 1-0ކުން މޯލްޑިވިއަން ކުރީގަ މިއޮތީ. މޯލްޑިވިއަން ކުޅުންތެރިން ކޮންޓްރޯލް ކޮށްލާފަ. މޯލްޑިވިއަންގެ ހާފްގެ ތެރެއިން މަޑުމަޑުން ކުރިއަށް އައިސް މެދުތެރެއިން ފަހަތަށް މި ޖައްސާލީ ޓީމް އެހެން ކުޅުންތެރިއަކަށް، އިސްމާއިލްއަށް. އިސްމާއިލް ކުރިއަށް ޖައްސާލީ މުހައްމަދަށް. މުހައްމަދު ކޮންޓްރޯލް ކޮށްލާ މުހައްމަދު އަބްދު. ދޭތެރެއިން ކުރިއަށް ފޮނުވާލި ބޯޅަ. ފަހަރު މަތިން ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ އެއީ ޖާސީ ނަމްބަރު 6 ސިއްދީ. މިފަހަރު މޯލްޑިވިއަން ކުޅުންތެރިޔާ އިސްމާއިލް ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަރ، ސީދާ ކީޕަރާ ދިމާއަށް. ކީޕަރު އަތުލައިފި. ލޫތު، ފަހަތުން ޖުމާން. އެ ކުރިއަށް ޖައްސާލި ބޯޅަ ކައިރިން އާ ކުޅުންތެރިއަކަށް ނައްޓާ ކުރިއަށް ދާން މަސައްކަތް ކުރި އިސްމާއިލް އެތަނުން ކުރި ކުށަކާ ގުޅިގެން ޖެހުމެއް ލިބިފަ އޮތީ. މޯލްޑިވިއަނުން މިހާތަނަށް އައިރުގަ ދެ ފައުލް ކޮށްފަ ވަނީ. ޖެހުމެއް ލިބިފަ މިއޮތީ. ލޫތު ކުރިއަށް ފޮނުވާލި. ލޫތު ކުރިއަށް ފޮނުވާލި ބޯޅަ ހުރަސް ދަނޑިމަތިން ބޭރަށް މިދިޔައީ. މިފަހަރު މޯލްޑިވިއަން ކުޅުންތެރިޔާ މުހައްމަދު ނަދާދަށް. ނަދާދު. އިސްމާއިލް. ފަހަތުން އަނެއްކާވެސް ނަދާދަށް، ނަދާދު ކޮންޓްރޯލް ކޮށްލަނީ. އެފްއެސްއެމްގެ ހާފް ތެރެއިން ކުރިއަށް ދާން ތެރޭގަ އެފްއެސްއެމް ކުޅުންތެރިޔާ އެ ޓީމްގެ ޖާސީ ނަމްބަރު 11 ނާފިއު ފައުލް ކޮށްފަ މިއޮތީ. ދޭތެރެއިން ކުރިއަށް ފޮނުވާލި ބޯޅަ އަރިމަތިން ބޭރަށް މިދިޔައީ. މިފަހަރު ލޫތު ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ދާން ތެރޭގަ އިސްމާއިލް ބޯޅަ ބޭރުކޮށްލި. އަރިމަތިން ކިކިންނެއް ލިބިފަ މިއޮތީ. ޖުމާން. ލޫތު. ލޫތު ކޮންޓްރޯލް ކޮށްލާ އެތެރެ ވަންނަ މަސައްކަތް ކުރަނީ، ތެރެއިން ޖައްސާލި ބޯޅަ އޭރިއާ ބޭރުން މިފަހަރު ލިބުނީ މޯލްޑިވިއަންގެ ކުޅުންތެރިން. އަރިމަތިން މި ޖައްސާލީ ޓީމް އެހެން ކުޅުންތެރިން. ކޮންޓްރޯލް ކޮށްލާ ފަހަތުން އަނެއްކާވެސް އިސްމާއިލް. އިސްމާއިލް ކޮންޓްރޯލް ކޮށްލާ ބައިލާ މަތިމަތިން ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ބޮލުގަ ޖެހިފަ ކައިރީގަ ކުޅުންތެރި ލޫތަށް ލިބުނީ. ލޫތު ކޮންޓްރޯލް ކޮށްލާ ތަންކޮޅެއް ތެރެއަށް ޖެހިލާ ޖައްސާލި ބޯޅަ ކޮންޓްރޯލް ވާގޮތުން އިސްމާއިލް އަތުލައިފި. އިސްމާއިލް އަތާ ތިރިތިރިން ޖައްސާލި ބޯޅަ މިފަހަރު މުހައްމަދު އަބްދުﷲ ކޮންޓްރޯލް ކޮށްލާ ތިރިތިރިން ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި. ކުޅުންތެރި ގައިގަ ޖެހިފަ ބޭރަށް މިދިޔަ. އަރިމަތިން ކިކިންނެއް ލިބިފަ މިއޮތީ މޯލްޑިވިއަންއަށް. ޕެނަލްޓީ އޭރިއާ ދިމާއިން ލިބިފަ ކިކިން ފަހަތަށް މި ކުޅުނީ. ޖާސީ ނަމްބަރު 6 ތިރިތިރިން ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު މުހައްމަދު އަބްދުﷲ ފަހަތުން ޖާސީ ނަމްބަރު 6ކަށް އެއީ ހައްފާފް. މުހައްމަދު އަބްދުﷲ ފަހަތުން މި ކުޅުނީ ޓީމް އެހެން ކުޅުންތެރިއަކަށް. ތިރިތިރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު މުހައްމަދު އަބްދުﷲ ކައިރިން އާ ކުޅުންތެރިއަކަށް ނައްޓާ ތިރިތިރިން ޖައްސާލީ ހައްފާފް. ހުސްކޮށް މިހިރީ ހައްފާފް. ކައިރިން އާ ކުޅުންތެރިއަކަށް ނައްޓާ ސީދާ ގޯލަށް ފޮނުވާލި ބޯޅަ އަރިމަތިން ބޭރަށް މިދިޔައީ. 9 މިނިޓް ފުރަތަމަ ހާފުން ބާކީ. 1 ލަނޑު 0 ލަނޑު މޯލްޑިވިއަން ކުރީގަ. ޖުމާން. އެންމެ ފަހަތަށް މި ކުޅުނީ. ލޫތު. ކޮންޓްރޯލް ކޮށްލާ ކައިރިން އާ ކުޅުންތެރިއަކަށް ނައްޓާ ކުރިއަށް ދާން މަސައްކަތް ކުރި ތަނުން ބޯޅަ އަތުލައިފި. ޖާސީ ނަމްބަރު 19 ކޮންޓްރޯލް ކޮށްލާ ދެން ފަހަރު 14 މި ޖައްސާލީ މުހައްމަދު އަބްދުﷲ. ދެން ފަހަރު މުހައްމަދު އަބްދުﷲ ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރީ. ހުރަސް ދަނޑިމަތިން ބޭރަށް މިދިޔައީ. ހުސެއިން. ފަހަތު މިޖައްސާލީ ޓީމް ކުޅުންތެރިޔަކަށް ނާފިއު. ހުސެން ފަހަތު ނާފިއު، ނާފިއު ކޮންޓްރޯލް ކޮށްލާ ބަލާ ތިރިން ޖައްސާލީ ޓީމް ކުޅުންތެރި ޖުމާނު، ޖުމާނު ކުޑަ ތަންކޮޅެއް ތެރޭ ޖެހިލާ ބަލާ ފަހަތުން އަނެއްކާވެސް މި ޖައްސާލީ އެފްއެސްއެމްގެ ހާފްގެ ތެރެއިން ޖުމާނު. އޭނަ ކުރިއަށް ފަހަތަށް މި ކުޅުނީ ނާފިއުއަށް. ނާފިއު ކުރިއަށް ފޮނުވާލި ބޯޅަ އަރިމަތިން ބޭރަށް މިދިޔައީ. މިފަހަރު ޖުމާން ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ދާން މަސައްކަތް ކުރި ތަނުން ޖެހުމެއް ލިބިފަ މިއޮތީ. އިސްމާއިލް. ޔަޒްދާން ފަހަތު މި ކުޅުނީ. އަނެއްކާވެސް ޔަޒްދާން. ފަހަތުން އިސްމާއިލަށް، އިސްމާއިލް ކޮންޓްރޯލް ކޮށްލާ ޔަޒްދާނަށް، ޔަޒްދާން މޯލްޑިވިއަން ހާފްގެ ތެރެއިން ކުރިއަށް ދާން ތެރޭ ވެއްޓުނީ އެތަނުން ބޯޅަ އަތުލާ މިފަހަރު އެފްއެސްއެމްގެ ކުޅުންތެރިޔާ ކުރިއަށް ދާން މަސައްކަތް ކުރި ކީޕަރު ނުކުމެ ކުރި ފައުލަކާ ގުޅިގެން ރެފްރީ ރީދޫ ކާޑެއް މި ދެއްކީ ކީޕަރަށް. މޯލްޑިވިއަންގެ ކީޕަރު މިންހާޖަށް ރެފްރީ ރީދޫ ކާޑެއް މި ދެއްކީ. 7 މިނެޓު ބާކީ ފުރަތަމަ ހާފު. މޯލްޑިވިއަން އެއްލަނޑު ޖަހާފަ އެފްއެސްއެމްއަކަށް ލަނޑު ޖެހި. ލިބިފައި ޖެހުން ލޫތު ކުރިއަށް ފޮނުވާލަނީ. ލޫތު އޭރިއާ ބޭރުން ޖައްސާލީ ނާފިއު، ނާފިއު ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލާ އަމާޒުނުވެ ބޭރަށް މިދިޔައީ. ޖުމާން. ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ދާން މަސައްކަތް ކުރީ ޖުމާން. އަނެއްކާވެސް ފަހަތު މި ޖައްސާލީ ނާފިއު، ނާފިއު ކޮންޓްރޯލް ކޮށްލާފަ ލޫތަށް، ލޫތު. މޯލްޑިވިއަންގެ ހާފްގެ ތެރެއިން ކުރިމަތީގެ ބޯޅަ ކުޅުންތެރި ކައިރި ނައްޓާ ކުރިއަށް ދެވޭތޯ ބަލަނީ ތިރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ އަރިމަތިން ބޭރަށް މިދިޔައީ. 6 މިނިޓު ކުޅެވިފަ. އާދެ، 6 މިނިޓު ބާކީ. ޓައިމް އައުޓެއް މިނެގީ މޯލްޑިވިއަންގެ ޓީމު. ޓައިމް އައުޓަކަށް ދިޔައިރުގަ 1-0ކުން މޯލްޑިވިއަން ކުރީގަ. ފައުލް ރޭޓަށް ބަލާލާއިރު މޯލްޑިވިއަން ތިން ފައުލް، އަދި އެފްއެސްއެމް ދެ ފައުލް ކޮށްފަ. ޓައިމް އައުޓަށް ފަހު ކުޅުން ފަށައިގެން ޖުމާން ކުރިއަށް ފޮނުވާލުމުގެ ތެރޭގަ މޯލްޑިވިއަން ކުޅުންތެރި އަތުން ބޯޅަ ބޭރުވި. ކިކިންނެއް ލިބިފަ މިއޮތީ އެފްއެސްއެމްއަށް. ލޫތު، ޖުމާނަށް. ލޫތު. ބަލާ ތިރިތިރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ސީދާ ކީޕަރު މިންހާޖަށް މި ލިބުނީ. ކީޕަރު މިންހާޖް އެއްލި ބޯޅަ ފަހަތުން ލޫތު މި އަތުލީ. ލޫތު ކައިރީގެ ބޯޅަ ޔަޒްދާން ކައިރިން ނައްޓާލާފަ އެރި. ކުރިއަށް ދާން މަސައްކަތް ކުރި ކައިރީ ހުރި ކުޅުންތެރިޔާ ހުރެ މިފަހަރު ލޫތު. ބޯޅަ ކުރިއަށް ދެވޭ ގޮތަށް ނުވި. ދެވަނަ ފަހަރު ކިކިން ކުރިއަށް ފޮނުވާ ޖުމާން ކޮންޓްރޯލް ކޮށްލާ ނާފިއު. ނާފިއު ތިރިތިރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ އޭރިއާ ތެރޭގަ ހުރެފަ ގޯލް ތެރެއަށް ލޫތު ވައްދާލީ. އެފްއެސްއެމް ލަނޑު މި ކާމިޔާބު ކުރީ އޭރިއާ ތެރޭގަ ހުރެފަ ތިރިތިރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް ވައްދާލައިގެން. މިހާރު ނަތީޖާއަކީ މޯލްޑިވިއަން 1، އެފްއެސްއެމް 1. އެފްއެސްއެމް ކޯޗު ބުނަނީ ވަރަށް ސަޅިކަމަށް ލަނޑު. ނަދާދް ފަހަތުން ޖާޒީ ނަމްބަރު 6 ގެނެސް ތިރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ޔަޒްދާން އަނެއްކާވެސް ހަފާފް. ޔަޒްދާން ފަހަތުން އަނެއްކާވެސް ނަދާދަށް، ނަދާދް ކައިރި ހުރި ކުޅުންތެރިޔާ ލޫތު ކައިރިން ނައްޓާލާ، ޖުމާން ކައިރިން ނައްޓާލާ ތިރިތިރި ހުސްކޮށްލާ ޖައްސާލި ޔަޒްދާނަށް. ނަދާދު ގޯލް ތެރެއަށް ބޯޅަ ވައްދާލީ. ނަދާދު ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް ވަދެގެން މޯލްޑިވިއަނުން ދެވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. ވަރަށް ރީއްޗަށް ބަހާލައިގެން އޭރިއާ ތެރެއިން ނަދާދާ ޔަޒްދާނާ ދެ ކުޅުންތެރިން ކުޅެމުން އައި ބޯޅައެއް ހުސްކޮށްލާފަ ޔަޒްދާން އަރިމަތިން ނަދާދަށް ޖައްސާލި ގޯލް ތެރެއަށް ވައްދާލި. މިހާރު ނަތީޖާއަކީ މޯލްޑިވިއަން 2، އެފްއެސްއެމް 1. ޓައިމް އައުޓެއް މި ފަހަރު މިނެގީ އެފްއެސްއެމް. އަދި ޓައިމް އައުޓަކަށް ދިޔައިރުގަ ދެ ލަނޑު އެއް ލަނޑުން މޯލްޑިވިއަން ކުރީގަ. ފައުލް ރޭޓަށް ބަލާދާއިރުގަ މޯލްޑިވިއަން 3، އެފްއެސްއެމް 2. މިފަހަރު ޖުމާން ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ދާން މަސައްކަތް ކުރަނީ. ފަހަތުން ޖައްސާލީ ކުޅުންތެރިޔާ މުހައްމަދު. ބޯޅަތައް މަސައްކަތް ކުރީ ޖުމާން. ފަހަތަށް ފައިބާ ބޯޅަ ކޮންޓްރޯލް ކޮށްލާފަ އޭނަ ކައިރީގެ ބޯޅަ މުހައްމަދު، މުހައްމަދު ކައިރި ނައްޓާ ކުރިއަށް ދެވޭތޯ ބަލަނީ. މުހައްމަދު ކައިރި ނައްޓާ ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު އަރިމަތިން ބޭރަށް މިދިޔައީ. ވަރަށް ކުރިއަށް ފޮނުވާލި ބޯޅަ ބޭރަށް މިދިޔައީ. 3 މިނެޓު ބާކީ ފުރަތަމަ ހާފު. ދެ ލަނޑު އެއް ލަނޑުން މޯލްޑިވިއަން ކުރީގަ މިއޮތީ. މޯލްޑިވިއަންގެ ޔަޒްދާން ލިބިފައި ކިކިން ފަހަތަށް މި ކުޅުނީ ނަދާދަށް. ނަދާދު ކޮންޓްރޯލް ކޮށްލާ ކައިރިން އައި ކުޅުންތެރިޔާ ނައްޓާ ކުރިއަށް މި ޖައްސާލީ ޓީމް ކުޅުންތެރިޔަކަށް ހައްފާފަށް. ހައްފާފް ކުރިއަށް ދާން ތެރޭގަ ކައިރީގަ ހުރި ކުޅުންތެރިޔާ ފައުލް ކުރީ ހައްފާފަށް. ޖާޒީ ނަމްބަރު 10 އެފްއެސްއެމްގެ ހުސެން ކުރި ފައުލަކާ ގުޅިގެން ޖެހުމެއް ލިބިފަ މިއޮތީ. ހަފާފް ކުރިއަށް ފޮނުވާލަނީ. ކުރިއަށް ފޮނުވާލި ބޯޅަ އޭރިއާ ތެރެއިން ފެނުޖެހިފަ އަރިމަތިން ބޭރަށް މިދިޔައީ. ތިރިތިރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ކީޕަރަށް މި ލިބުނީ މިންހާޖް. އެއްލި ބޯޅަ މިފަހަރު ކޮންޓްރޯލް ކޮށްލަން މަސައްކަތް ކުރީ މޯލްޑިވިއަންގެ ކުޅުންތެރިޔާ އޭނަ ފައިގަ ޖެހިފަ އަރިމަތިން ބޭރަށް މިދިޔައީ. ޖުމާން ލިބިފައި ކިކިން ކުރިއަށް ފޮނުވާލަނީ. ޖުމާން ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ހުސެން ފަހަތުން ޖުމާން. ޖުމާން ބަލާ ތިރިތިރިން ޖައްސާލަން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ކޮންޓްރޯލް ކޮށްލަނީ ހުސެން. ކޮންޓްރޯލް ކޮށްލާ ކައިރީގެ ބޯޅަ ކުޅުންތެރިޔަކަށް ނައްޓާ ކުރިއަށް ދެވޭތޯ ބަލަނީ. ކުރިއަށް އޭރިއާ ބޭރުން ތިރިތިރިން ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ ކީޕަރު މިންހާޖް ވެއްޓިގެންފަ ބޯޅަ އަތުލައިފި. މިންހާޖް ޖައްސާލި ބޯޅަ މިފަހަރު ޔަޒްދާން ތިރިތިރިން މި ޖައްސާލީ ޓީމް ކުޅުންތެރިޔަކަށް ކޮންޓްރޯލް ކޮށްލާ ކައިރިން ކުޅުންތެރިޔަކަށް ނައްޓާ ޔަޒްދާން މިފަހަރު ބޯޅަ އަތުލަމުން ތެރެއަށް ޖުމާން ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ދާން މަސައްކަތް ކުރީ. ކައިރީގަ ހުރި ނަދާދް މިފަހަރު ބޯޅަ ބޭރުކޮށްލީ. ކިކިން ލިބިފަ މިއޮތީ އެފްއެސްއެމް. އެފްއެސްއެމް ކުޅުންތެރިޔާ ކޮންޓްރޯލް ކޮށްލާ ފަހަތުން މި ޖައްސާލީ ނާފިއު. ނާފިއު ކޮންޓްރޯލް ކޮށްލާ ބަލާ މޯލްޑިވިއަންގެ ހާފްގެ ތެރެއިން އައިސް ފަހަތުން މި ޖައްސާލީ ލޫތަށް. ލޫތު ކޮންޓްރޯލް ކޮށްލާ ބަލާ ތިރިތިރިން ޖައްސާލަން މަސައްކަތް ކުރި ބޯޅަ 21 ނަމްބަރު ކުޅުންތެރިޔާ ކޮންޓްރޯލް ކޮށްލާ ގޮސް ޖުމާން އޮތް އޭރިއާ ތެރެއިން ޖެހޭތޯ މަސައްކަތް ކުރީ. ކައިރީގަ ހުރި ކުޅުންތެރިޔާ ހުރި އޭނަ ޖެހޭ ވަރެއް ނުވި. ބޭރަށް މިދިޔައީ. 1 މިނިޓު ބާކީ. ދެ ލަނޑު އެއް ލަނޑުން މޯލްޑިވިއަން ކުރީގަ. މޯލްޑިވިއަން ކުޅުންތެރިޔާ ބޮލުން ކުރިއަށް ފޮނުވާލި ބޯޅަ އަރިމަތިން ބޭރަށް މިދިޔައީ. ކިކިން ލިބިފަ މިއޮތީ މުހައްމަދު ކުރިއަށް ފޮނުވާލި. މުހައްމަދު އަބްދުﷲ ކުރިއަށް ފޮނުވާލި. އިސްމާއިލް އަނެއްކާވެސް މުހައްމަދު ފުންނާބު ފަހަތަށް ޖައްސާލި ބޯޅަ މިފަހަރު ނާފިއު އަތުލާފަ ކޮންޓްރޯލް ކޮށްލާ ކައިރިން އައި ކުޅުންތެރިޔަކަށް ނައްޓާ ކުރިއަށް ދާން ތެރޭ މުހައްމަދު ވެއްޓިއްޖެ. ކައިރިން އައި ކުޅުންތެރިޔާ މުހައްމަދު ބޯޅަ އަތުލާ ކައިރިން އައި ކުޅުންތެރިޔާ ކައިރި ނައްޓާލާފަ ކުރިއަށް ދާން ތެރޭ މުހައްމަދު ވެއްޓިއްޖެ. ނަދާދް މިފަހަރު ބޯޅަ އަތުލާ ކައިރި ހުރި ނާފިއު ކައިރި ނައްޓާ ކުރިއަށް ދާން ތެރޭ ނަދާދް ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް ވަދެގެން މޯލްޑިވިއަނުން ތިންވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. އޭރިއާ ބޭރުގެ ހުރެފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލުގެ މަތީ ކަނަށް ވަދެގެން. އަދި މޯލްޑިވިއަނުން އެ ޓީމުގެ ތިންވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. މިހާރު ނަތީޖާއަކީ މޯލްޑިވިއަން 3، އެފްއެސްއެމް 1. ޖުމާން. ކައިރި ހުރި ކުޅުންތެރިޔާ ކައިރި ނައްޓާ ކުރިއަށް ދާން ތެރޭގަ މިފަހަރު ބޯޅަ ބޭރުވި. ޒިޔާން ހޯދަން އުޅުމުގެ ތެރޭގަ. ޒިޔާން ލިފެ ކިކިން ފަހަތަށް ޖުމާން، ޖުމާން ކޮންޓްރޯލް ކޮށްލާ ތިރިން ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ކޮންޓްރޯލް ކޮށްލަނީ ލޫތު ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ދާން ތެރޭގަ އިސްމާއިލް ވެއްޓިގެން ބޯޅަ ބޭރުކޮށްލީ. 25 ސިކުންތު ބާކީ ފުރަތަމަ ހާފު. ތިން ލަނޑެއް ލަނޑުން މޯލްޑިވިއަން ކުރީގަ. އަދި މިފަހަރު ޒިޔާން ހޫރާލި ފައި ކުޅުންތެރިޔާ ފައިގަ ޖެހުނީ. ބޯޅަޔަކު ނޫން ޖެހުނީ. މި ހިސާބުން މެޗުގެ ފުރަތަމަ ހާފްގެ ކުޅުން ނިމިގެން މިދިޔައީ ތިން ލަނޑު އެއް ލަނޑުން މޯލްޑިވިއަން ކުރީގަ އޮވެގެން. ޔާރުނޭ ޤައުމީ ނިދާއޭ. ހާ އުފާ ގެނުވީ މި ވަގުތޭ، ކުޅިވަރުން ދިއްލޭ ފަޒާ މީ. އާރުލާ ކުޅިވަރުގަ ޖީލޭ، ވާގިލާ ޖޯރުން މި ދީބޭ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ ހިތްވަރު ކުޅިވަރުގަ ކުޅޭ މުޅި ދަނޑުގަ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ ހިތްވަރު ކުޅިވަރުގަ ކުޅޭ މުޅި ދަނޑުގަ. ޒުވާނުން މިތާ ހިއްސާވެލާ ފެއްސާރަތާ ހުދުގެ ކުލަތަކާ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ ހިތްވަރު ކުޅިވަރުގަ ކުޅޭ މުޅި ދަނޑުގަ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ. އާރުލާ ކުޅިވަރުގަ ޖީލޭ، ވާގިލާ ޖޯރުން މި ދީބޭ. ބާރުލާ އިއްވާ ޝިޢާރޭ، ޔާރުނޭ ޤައުމީ ނިދާއޭ. ހާ އުފާ ގެނުވީ މި ވަގުތޭ، ކުޅިވަރުން ދިއްލޭ ފަޒާ މީ. އާރުލާ ކުޅިވަރުގަ ޖީލޭ، ވާގިލާ ޖޯރުން މި ދީބޭ. ޒުވާނުންނޭ ކުޅޭ. ދެވަނަ ހާފްގެ ކުޅުން ފަށައިގެން ކުރިއަށް މި ދަނީ. ފުރަތަމަ ހާފް ނިމުނީ 3 ލަނޑަށް 1 ލަނޑުން މޯލްޑިވިއަން ކުރީގަ އޮވެގެން. ނާފި ކުރިއަށް. ފާރު ފަހަތުން ކުޅުންތެރިޔާ ކުރިއަށް މި ޖައްސާލީ ޒިޔާނަށް. ޒިޔާން. ނާފި. ގުންނާބުން ކުރިއަށް ޖައްސާލަން މަސައްކަތް ކުރި ބޯޅަ ފާރު ފަހަތު ހުރި ކުޅުންތެރިޔާ ބޯޅަ އަތާ ކުރިއަށް މި އަންނަނީ. މަޑުމަޑުން ކުރިއަށް އައިސް ސީދާ ގޯލާ ދިމާއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ ނާފިގެ އަތް ޖެހި ފަހަތުން އައި ކުޅުންތެރިޔާ ލޫތު މި ފަހަރު ބޯޅަ ބޭރުކޮށްލީ. ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ ފާރު އަރިމަތިން ބޭރަށް މިދިޔައީ. ނާފި ކައިރިން ނައްޓާ ކުރިއަށް ދާން ތެރެއިން ނަދާ އަތުލައިފި. ކުރިއަށް އައިސް ފަހަތުން މި ޖައްސާލީ އިސްމާއިލް. އިސްމާއިލް ކައިރި ހުރި ކުޅުންތެރިޔާ ނައްޓާ އެނބުރިލާ ބަލާލާ ތިރިތިރިން އައިސް ނަދާ މި ޖައްސާ، ނަދާ ކޮންޓްރޯލް ކޮށްލާ އިސްމާއިލް. އިސްމާއިލް އޭރިއާ ތެރެއަށް ވަރަށް ކުރިއަށް ފޮނުވާލަން ތެރެއަށް ވެއްޓިގެން ފާރު ބޯޅަ ދިފާއު ކޮށް މަސައްކަތް ކުރި. މި ފާރު ޖުމާން ފަހަތުން ނާފިއު. ނާފިއު އޭރިއާ ތެރެއިން ޖުމާންއަށް. ޖުމާން. ޖާރީ ކުރި ކުޅުންތެރިޔާ ކައިރިން ނައްޓާ ކުރިއަށް ދާން ތެރެއިން ފާރު މޯލްޑިވިއަން ކުޅުންތެރިޔާ އަތާ ތިރިތިރިން ޖައްސާލި ބޯޅަ ލޫތު އަތުލައިފި. ލޫތު އަތުލާ ކައިރިން ހުރި ކުޅުންތެރިޔާ ކައިރިން ނައްޓާ ގޮސް އޭރިއާ ތެރެއަށް ވަންނަން ތެރޭގަ ފަހަތުން އައި ކުޅުންތެރިޔާ ފައުލް ކުރީ. ނަދާދް ފައުލް ކުރީ. އަދި ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ ލޫތު. އެފްއެސްއެމްއަށް ލިބިފައި ޖެހުން. ލޫތު ކުރިއަށް ފޮނުވާލި ބޯޅަ ކުރިމަތީ ތިބި ކުޅުންތެރިން ގައި ޖެހިފަ ދަންފާ ލޫތު އޭރިއާ ތެރެއިން ޖައްސާލަން މަސައްކަތް ކުރި ކުޅުންތެރިޔާ ނާފިއު ބޯޅައަށް އަރަން ހުރި. އޭނަ ފައިގަނޑު ކޯނަރަކަށް ފާރު ބޯޅަ ބޭރު ދިޔަ. ނާފިއު ނަގައިދިން ލޫތު. ކުރިއަށް ފޮނުވާލަން ތެރޭގަ އިސްމާއިލް ގައި ޖެހިފަ ނަގައި ލޫތު މި ލޫތު ތިރިން ޖައްސާލި ބޯޅަ ކޮންޓްރޯލް ކޮށްލަން މަސައްކަތް ކުރީ ޖާސީ ނަމްބަރު 7 މާކިން. މާކިން ބޭރަށް ދިޔައީ. މާކިން. ކައިރިން އަކުންތެރެއަކަށް ނައްޓާ އަރިމަތިން ޖައްސާލި ބޯޅަ ބޭރަށް މިދިޔައީ. މިފަހަރު ލޫތު. ދޭތެރެއިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ޖުމާން ކޮންޓްރޯލް ކޮށްލާ. ނާފިއު، ނާފިއު ކޮންޓްރޯލް ކޮށްލާ ކައިރިން އަކުންތެރެއަކަށް ނައްޓާ ކުރިއަށް ދާމުން ތެރޭގަ އިސްމާއިލް ބޯޅަ އަތުލައިފި. ލޫތު ކައިރިން، އަދި މާކިން ކައިރިން ނައްޓާ ކުރިއަށް ދާމުން ތެރޭގަ މާކިން ބޯޅަ އަތުލި. މާކިން ބޯޅަ އަތުލާފަ މޯލްޑިވިއަން ހާފްގެ ތެރެއިން ކުރިއަށް ދާން މަސައްކަތް ކުރަނީ. މެދުތެރެއަށް ޖެހިލާ ބަލާލާ ބައިކޮޅަށް ފާތަމަ ޖައްސާލީ ޖުމާނަށް. ޖުމާން ކޮންޓްރޯލް ކޮށްލާ ތިރިތިރިން ޖައްސާލި ބޯޅަ ނާފިއު ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ދާން މަސައްކަތް ކުރަނީ. އޭރިއާ ބޭރުން ޖައްސާލި ބޯޅަ ނާފިއު އެތަނުން ވެއްޓުނީ. ކީޕަރު މިންހާޖް. މޯލްޑިވިއަން ކުޅުންތެރިޔާ ނަދާ ދެންމެ ބޯޅައާ ކުރިއަށް ދާމުން ތެރޭގަ ބޯޅަ ގެއްލުނީ. ޕެނަލްޓީ ޒައިދާން މިފަހަރު އޭރިއާ ބޭރުން ޖައްސާލި ކުޅުންތެރިޔާ ގޯލް ތެރެއަށް މުޙައްމަދު ޢަބްދުﷲ ގޯލް ބޯޅަ ވައްދާލި. އާދެ، މޯލްޑިވިއަނުން ހަތަރުވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. މިހާރު ނަތީޖާއަކީ މޯލްޑިވިއަން 4، އެފްއެސްއެމް 1. އެފްއެސްއެމް ކުޅުންތެރިޔާ ނާފި ކޮންޓްރޯލް ކޮށްލާ ތިރިތިރިން ދޭ މަސައްކަތް ކުރި ތަނުން ކުރިމަތީ ކުޅުންތެރިޔާ ގައިގަ ޖެހިފަ މިލިބަނީ ލޫތަށް. ލޫތު ކޮންޓްރޯލް ކޮށްލާފަ ސީދާ ގޯލާ ދިމާއަށް ފޮނުވާލަން މަސައްކަތް ކުރީ. ފާރު ނަދާދު ގައިގަ ޖެހިފަ ނަކަސް މިބުނީ ނާފި. ނާފި ކޮންޓްރޯލް ކޮށްލާ އޭރިއާ ބޭރުން ސީދާ ގޯލާ ދިމާއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ ފާރު ޖުމާން ކޮންޓްރޯލް ކޮށްލަނީ. ޖުމާން ކޮންޓްރޯލް ކޮށްލާފަ މޯލްޑިވިއަންގެ ހާފްގެ ތެރެއިން ފަހަތުން މި ޖައްސާލީ ލޫތަށް. ލޫތު ތިރިތިރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ އޭރިއާ ބޭރުން ފާރު ކޮންޓްރޯލް ކޮށްލާ ނަގާ ދޭ މަސައްކަތް ކުރީ. އޭނަ އަތުން ބޯޅަ ބޭރުވި. މިފަހަރު ޖުމާން. މަޑު ޖެހިލާފަ ބަލާ ތިރިތިރިން ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ ފާރު 10 ނަންބަރު ކުޅުންތެރިޔާ ބޯޅަ އަރުވަނީ އޭނަ ވެއްޓުނީ. އެތަނުން މުޙައްމަދު ޢަބްދުﷲ ތިރިތިރިން ހުސްކޮށް ޖައްސާލި ބޯޅަ ގޯލް ތެރެއަށް ވަދެގެން ޒައިދާން. މޯލްޑިވިއަންގެ އަދި ޔަޒްދާން. މޯލްޑިވިއަންގެ ހަތަރުވަނަ، އަދި ހަތަރުވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. މިހާރު ނަތީޖާއަކީ މޯލްޑިވިއަން 4، ޔަޒްދާން މި ލަނޑު މި ކާމިޔާބު ކުރީ. މޯލްޑިވިއަން 4، އެފްއެސްއެމް 1. ޔަޒްދާން މިފަހަރު ބޯޅައެއް ކުރިއަށް ދާމުން ތެރޭގަ ފަހަތު ހުރެ ހުސެން ފައުލް ކުރީ. ހުސެން ރެފްރީ ރީނދޫ ކާޑެއް މި ދެއްކީ. 13 މިނިޓް ދެވަނަ ހާފުން ބާކީ. 4-1ން މޯލްޑިވިއަން ކުރިއަށް. މިފަހަރު މޯލްޑިވިއަން ކުޅުންތެރިޔާ ކުރިއަށް ފޮނުވާލި ބޯޅަ އަމާޒުނުވެ ބޭރަށް މިދިޔައީ. މޯލްޑިވިއަން ކުޅުންތެރިޔާ ޖާޒީ ނަމްބަރު 11 އަނާން. ނަދާދު ތިރިތިރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަރު އަތުގަ ޖެހިފަ ކޯނަރަކަށް ބޯޅަ ބޭރަށް މިދިޔައީ. ތިރިތިރިން ޖައްސާލަން މަސައްކަތް ކުރި ބޯޅަ ފަހަތުން ފާރު ޖުމާން ކޮންޓްރޯލް ކޮށްލާ ކައިރި ހުރި ކުޅުންތެރިޔާ އަނާން ކައިރިން ނައްޓާ ތިރިތިރިން ދާން މަސައްކަތް ކުރި. ތިރިތިރިން ފޮނުވާލަން ދެމެ އުޅުނު ބޯޅަ ކައިރި ހުރި ކުޅުންތެރިޔާ ހަފާފް ކިކް އިންޑަކަށް ބޭރުކޮށްލި އެތަނުން. އެފްއެސްއެމްގެ ކުޅުންތެރިޔާ ގޯސް ހަދާފަ މިއޮތީ. ފައުލް ރޭޓަށް ބަލާލާއިރުގަ މިހާރު އެފްއެސްއެމް ދެ ފައުލް އަދި މޯލްޑިވިއަނުން އެއް ފައުލް ކޮށްފަ. 11 މިނިޓް ބާކީ މިއޮތީ ދެވަނަ ހާފުން. އާދެ، 4 ލަނޑު 1 ލަނޑު ކުރީގަ އެފްއެސްއެމް. އާދެ، ޓައިމް އައުޓެއް މި ނެގީ. 4 ލަނޑު 1 ލަނޑު، އާދެ، 5 ލަނޑު 1 ލަނޑު މޯލްޑިވިއަން ކުރީގަ މިއޮތީ. އަދި ރެފްރީގެ ނިންމުންތަކާ ހިތްހަމަނުޖެހިގެން އެފްއެސްއެމްގެ ކޯޗް ވާހަކަ ދެއްކުމުން ރެފްރީ މިވަނީ ރީނދޫ ކާޑެއް ދައްކާފަ. ފުރަތަމަ ނަސޭހަތް ދިނީ، އެއަށްފަހުގަ ހަމަ ރެފްރީ މިވަނީ އެފްއެސްއެމްގެ ކޯޗް އަޙްމަދު ނިސާމަށް ރީނދޫ ކާޑެއް ދައްކާފަ. ކުޅުމުގެ ތެރެއިން މިފަހަރު ޖުމާން މަތިމަތިން ކުރިއަށް ފޮނުވާލި ބޯޅަ މޯލްޑިވިއަންގެ ކުޅުންތެރިޔާ ހަފާފް އަތުލާ ސީދާ ތިރިތިރިން ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ ކީޕަރު މި އަތުލީ. ކީޕަރު ނާފިއު ތިރިތިރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު މި ލިބުނީ ނަދާދް ހަފާފް. ނަދާދް ކޮންޓްރޯލް ކޮށްލާ ކައިރިން ކުޅުންތެރިޔާ ކައިރިން ނައްޓާ ސީދާ ތިރިތިރިން ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު އެފްއެސްއެމްގެ ކުޅުންތެރިޔާ ބޯޅަ އަތާ ޒިޔާން. ބަލާ އަރިމަތީ ނާފިއު، ނާފިއު ކޮންޓްރޯލް ކޮށްލާ ބަލާ މޯލްޑިވިއަންގެ ހާފް ތެރެއަށް ވަދެ ކުރިއަށް ދާން މަސައްކަތް ކުރަނީ. ކުރިއަށް މި ޖައްސާލީ ޓީމް އެހެން ކުޅުންތެރިޔަކަށް ލޫތު ހުސްވަނީ. ކައިރި ހުރި ކުޅުންތެރިޔާ ނަދާދް ބޯޅަ އަތުލައިފި. ތިރިތިރިން ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ލޫތު އަތުލީ. ލޫތު ކޮންޓްރޯލް ކޮށްލާ ގޮސް ގޯލާ ދިމާއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ ތަންކޮޅެއް ބަނޑުވި ކައިރި ކުޅުންތެރިޔާ ފައިގަ ޖެހިފަ. އެނބުރެމުން ކަހަލަ ގޮތަކަށް ބޯޅަ ކީޕަރު މިންހާޖް އަތުލާ ކުރިއަށް އެއްލި ބޯޅަ މިފަހަރު ޖުމާން އަތުލައިފި. ޔަޒްދާން ކައިރި ނައްޓާ ކުރިއަށް ދެވޭތޯ ބަލަނީ. ކައިރީގެ ބޯޅަ އެހެން ކުޅުންތެރިޔަކު ޒިޔާން ދެން ޖައްސާލި ބޯޅަ. ޖުމާން ނެތް، ޖުމާން ޖައްސާލި ބޯޅަ ސީދާ ކީޕަރު މިންހާޖަށް ޕެނަލްޓީ އޭރިއާ ތެރެއިން ލިބުނީ. މިންހާޖް އެއްލި ބޯޅަ މޯލްޑިވިއަންގެ ކީޕަރު ދިފާއުކޮށް ބޯޅަ، އަދި އެފްއެސްއެމްގެ ކީޕަރު ބޯޅަ ދިފާއުކޮށް ބޭރުކޮށްލީ. މޯލްޑިވިއަން ކުޅުންތެރިޔާ އޭރިއާ ތެރެ ފޮނުވާލި ބޯޅަ މިފަހަރު އޭރިއާ ބޭރުން ކޮންޓްރޯލް ކޮށްލަން އަނާން ޖައްސާލި ބޯޅަ ކައިރި ކުޅުންތެރިޔާ އަނާން ފަހަތަށް ޖެހިލާ ފަހަތު ހުރި ކުޅުންތެރިޔަކަށް ދޭން މަސައްކަތް ކުރި. އަނެއް ކުރިއަށް މި ޖައްސާލީ އެ ޓީމުގެ ކުޅުންތެރިޔަކަށް ކޮންޓްރޯލް ކޮށްލާ ފަހަތަށް ޖައްސާލި ބޯޅަ މިފަހަރު ޖުމާން އަތުލާ ފަހަތުން މި ޖައްސާލީ އެ ޓީމުގެ ކުޅުންތެރިޔަކަށް ކޮންޓްރޯލް ކޮށްލާފަ. ނާފިއު އޮތް ފަހަތުން ޖުމާން. ނާފިއު ޖުމާނަށް މި ޖައްސާލީ. ޖުމާން ޖައްސާލި ބޯޅަ މިފަހަރު ނަދާދު އަތުލާ ކުރިއަށް ދާން ތެރޭގަ ނަދާދު ވެއްޓުނީ އޭރިއާ ތެރެއިން. ބޯޅަ އަތުލައިފި މިފަހަރު ޓީމުގެ ކުޅުންތެރިޔާ އެތަނު ބޯޅަ އަތުލީ މިފަހަރު ޖާޒީ ނަންބަރު 9. ތިރިތިރިން ޖައްސާލި ބޯޅަ އަރިމަތިން ބޭރަށް މިދިޔައީ. މިހާރު ކޮންމެސް ވަރަކަށް ވާރޭ ވެހެމުން އަދި ފުދޭވަރަކަށް ބޯކޮށް ވާރޭ ވެހެމުން މިދަނީ. ކުޅުމުގެ ތެރެއިން މޯލްޑިވިއަންގެ ކުޅުންތެރިޔާ ކުރިއަށް ފޮނުވާލި ބޯޅަ އަރިމަތިން ބޭރަށް މިދިޔައީ. މިހާ ހިސާބުން ޓައިމް އައުޓެއް މިނެގީ މޯލްޑިވިއަންގެ ޓީމް. ޓައިމް އައުޓަކަށް ދިޔައިރުގަ 5 ލަނޑު 1 ލަނޑުން މޯލްޑިވިއަން ކުރީގަ މިއޮތީ. ފައުލް ރޭޓަށް ބަލާލާއިރުގަ އެފްއެސްއެމް ދެ ފައުލް، މޯލްޑިވިއަން އެއް ފައުލް ކޮށް. ލޫތް. ތެރެ ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ އަރިމަތިން ބޭރަށް މިދިޔައީ. ފަހަރު އަރިމަތިން ޓީމް ކޮންޓްރޯލް ކޮށްލާފަ ޖުމާން ކުރިއަށް ދާން މަސައްކަތް ކުރި. ބޯޅަ ބޭރަށް މިދިޔައީ. އަދި މިފަހަރު އެ ޓީމުން ކޮންޓްރޯލް ތެރެއިން ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ ބޭރަށް މިދިޔައީ. ނާފި ވެހެމުން ދިޔަ ވާރޭ ފުދޭވަރަކަށް ބޯ ކޮށްލާފި މިހާރު. އަދި މިފަހަރު އެފްއެސްއެމް ކުޅުންތެރިޔާ ލޫތް ކޮންޓްރޯލް ކޮށްލާ އޭރިއާ ބޭރުން ސީދާ ގޯލާ ދިމާއަށް ފޮނުވާލަން މަސައްކަތް ކުރަނީ. ފޮނުވާލި ބޯޅަ ފަހަތުން މިފަހަރު އޭރިއާ ތެރެއިން މިންހާޖް އަތުލި. މިފަހަރު ހުސްކޮށް މިހިރީ ޖުމާން ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަރު މިންހާޖް ދިފާ ކުރީ. އޭރިއާ ބޭރުން ޖުމާން ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ދާން މަސައްކަތް ކުރަނީ އޭރިއާ ތެރެއިން. މިފަހަރު ކައިރީ ކުޅުންތެރިޔާ ފައުލް ކުރި. މިފަހަރު މޯލްޑިވިއަން ކުޅުންތެރިޔާ ކުރިއަށް ފޮނުވާލުމުގެ ތެރޭގަ ބޭރުވި ކިކިން ޖުމާން. އެ ޓީމުގެ ކުޅުންތެރިޔާ. މާކިން ދެންމެ ބޯޅަ ހިފައިގެން ކުރިއަށް ދާން މަސައްކަތް ކުރުމުގެ ތެރޭގަ މާކިން ކުރި ކުށަކާ ގުޅިގެން ޖެހުމެއް ލިބިފަ މިއޮތީ އަރިމަތި. މާކިން. ފަހަތުން ނާފިއު، ނާފިއު ކޮންޓްރޯލް ކޮށްލާފަ ކައިރީ ކުޅުންތެރިޔަކަށް ނައްޓާ ފަހަތު ޖައްސާލަން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު މޯލްޑިވިއަންގެ ކުޅުންތެރިޔާ އަތުލި. ނަދާލް. ޖުމާން ކައިރި ނައްޓާ ކުރިއަށް ދާން ތެރޭ ޖުމާން ބޯޅަ އަތުލާފަ. މެދުތެރެއިން މި ޖައްސާލީ ލޫތަށް، ލޫތް ކޮންޓްރޯލް ކޮށްލާ ކައިރިން ކުޅުންތެރިޔަކަށް ނައްޓާ ކުރިއަށް ދާން ތެރޭގަ މިފަހަރު މޯލްޑިވިއަންގެ ކުޅުންތެރިޔާ ގައި ޖެހިފަ ބޯޅަ ބޭރަށް ދިޔައީ. މިފަހަރު ލޫތް ސީދާ ގޯލާ ދިމާއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ އަރިމަތިން ބޭރަށް މިދިޔައީ. ނާފިއު. އަނެއް ފަރާތުން ޖުމާން. ނާފިއު، ނާފިއު ކޮންޓްރޯލް ކޮށްލާ ބަލާ ތިރިތިރިން ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ. ފަހަތުން ނާފިއު ވެއްޓިގެންފަ ފަހަތަށް މި ޖައްސާލީ ޓީމު ކީޕަރަށް. ޖައްސާ ބޯޅަ ނަދާލް ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު އޭރިއާ ތެރޭގަ ހުރެފަ ޖޯޒީ ނަމްބަރު 71 ދެންމެ ބޯޅަ ފޮނުވާލީ އަޙްމަދު އަފްސަމް. ކީޕަރ މާކިން. ކުރިއަށް ފޮނުވާލަން މަސައްކަތްކުރި ބޯޅަ ބޭރަށް މިދިޔަ އަރިމަތި. ކީޕަރ އަރިމަތިން ކުރިއަށް ފޮނުވާލަން މަސައްކަތްކުރި ޓީމްގެ ކީޕަރު އައިހަމް އަބްދުލް ރަޝީދު. ސީދާ ގޯލާ ދިމާއަށް ފޮނުވާލަން ނަދާލް މަސައްކަތްކުރި. މޯލްޑިވިއަންގެ ހާފްގެ ތެރޭގަ ހުރެފަ އަރިމަތިން ބޭރަށް މިދިޔައީ. ޖުމާން. 1 މިނެޓް ބާކީ މިއޮތީ. ދެވަނަ ހާފްގެ ކުޅުން ހަމަވާން 1 މިނެޓް ބާކީ. 5 ލަނޑު 1 ލަނޑު މޯލްޑިވިއަން ކުރިމަތި. ނަދާލް. ތިރިން ޖައްސާލި ބޯޅަ ހުސްކޮށް މިހިރީ. ބޯޅަ ގެއްލުނީ ކީޕަރު އައިހަމް ބޯޅަ އަތުލާފަ. އެ ބޯޅަ ބޭރަށް މިދިޔައީ. މޯލްޑިވިއަން ކުޅުންތެރިން ކޮންޓްރޯލް ކޮށްލާ. ކުރިއަށް ފޮނުވާލި ބޯޅަ އެފްއެސްއެމް ކީޕަރު އައިހަމް ބޯޅަ އަތުލީ. ލޫތު ފަހަތުން ޖައްސާލި ބޯޅަ މޯލްޑިވިއަންގެ ކީޕަރު އަތުލީ. ނަދާދް. ނަދާދް ހުސްކޮށް. މިފަހަރު ވެއްޓިގެންފަ ނާފިއު ބޯޅަ ބޭރުކޮށްލީ. ތެރެއިން ލޫތަށް ޖައްސާލި ބޯޅަ ލޫތު ކޮންޓްރޯލް ކޮށްލާ. މަޑުމަޑުން ކުރިއަށް މި އަންނަނީ. މޯލްޑިވިއަންގެ ހާފްގެ ތެރެއިން އޭރިއާ ތެރޭ ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ އޭރިއާ ތެރެއިން ކޮންޓްރޯލް ކޮށްލާ ދިފާއުކޮށް ކުރިއަށް ފޮނުވާލި. މިފަހަރު އޭރިއާ ތެރޭ ހުރެފަ އިސްމާއިލް ގޯލް ތެރެއަށް ބޯޅަ ވައްދާލި. އާދެ، ހަވަނަ ލަނޑު މޯލްޑިވިއަނުން މި ކާމިޔާބު ކުރީ. 27 ސިކުންތު ބާކީ. މާކިން. ފަހަތުން ޖުމާން. ހުސެން. އަނެއް ފަހަތުން ޖުމާން، ޖުމާން. ހުސެން ތެރެއިން ޖުމާނަށް ދޭން މަސައްކަތް ކުރި ބޯޅަ ޖުމާން ކޮންޓްރޯލް ކޮށްލާ ކައިރި ކުޅުންތެރިޔާ މިފަހަރު މާކިން އަތުލަން މަސައްކަތް ކުރީ. މިހާ ހިސާބުން މެޗްގެ ކުޅުން ނިމިގެން މިދިޔައީ. އާދެ، 6 ލަނޑު 1 ލަނޑު މޯލްޑިވިއަން މެޗް ކާމިޔާބު ކޮށްގެން. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ ހިތްވަރު ކުޅިވަރުގާ ކުޅޭ މުޅި ދަނޑުގާ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ ހިތްވަރު ކުޅިވަރުގާ ކުޅޭ މުޅި ދަނޑުގާ. ޒުވާނުން މިތާ ހިއްސާވެލާ ވެއްސާރަތާ ހުދުގެ ކުލަތަކާ. ކުޅިވަރުގަ ޖީލެއް، ވާގިލާ ޖޯރުން މިދީބޭ، ބާރުލާ އިއްވާ ޝިޢާރެއް، ޔާރުނޭ ޤައުމީ ނިދާއެއް. ހާ އުފާ ގެނުވީ މި ވަގުތެއް، ކުޅިވަރުން ދިއްލޭ ފަޒާ މީ، އާރުލާ ކުޅިވަރުގަ ޖީލެއް، ވާގިލާ ޖޯރުން މިދީބޭ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ ހިތްވަރު ކުޅިވަރުގަ ކުޅޭ މުޅި ދަނޑުގަ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ ހިތްވަރު ކުޅިވަރުގަ ކުޅޭ މުޅި ދަނޑުގަ. ޒުވާނުން މިތާ ހިއްސާވެލާ ފެއްސާރަތާ ހުދުގެ ކުލަތަކާ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ ހިތްވަރު ކުޅިވަރުގަ ކުޅޭ މުޅި ދަނޑުގަ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ